বড় গোয়াল। কয় কেজি হইব এটা? 5-6 কেজি। এটা কি নিলামে বিক্রি হইবে না এমনি? নিলামে। কই থেকে আইছে এটা গোয়াল? সুনামগঞ্জ থেকে, কত জায়গা থেকে আয়? হবিগঞ্জ, কত জায়গা থেকে আয়? সুনামগঞ্জ, হবিগঞ্জ। কত সুন্দর মাছ ওটা। ওইদিকে বিক্রি আছে। শিং মাছ। শিং কিলান বিক্রি হয় ভাই, কেজি হিসাবে নি? বিভিন্ন কোয়ালিটি আছে, এক এক দাম, বড়, ছোট, মাঝারি। একটা কত? এটা আছে আপনার 220 টাকা। 220 টাকা কেজি। বাহ। তো কোন জায়গা থেকে আনছেন? ময়মনসিংহ। আচ্ছা, thank you ভাই। ও ভাই, কত করে বেচলা? পাবদা। হ্যাঁ? 250, 250। 250? 250। কোন জায়গার মাছ এটা? এটা সুনামগঞ্জের মাছ। সুনামগঞ্জের মাছ? চাষর নি? চাষর। চাষর মাছ, ফিশারি। আচ্ছা। এই 250 করিয়া কেজি? 3 কেজি, 4 কেজি বের হবে। 3 কেজি, 6 কেজি ওজন। ওবা দে, ওবা দে, 6 কেজি না, 3 কেজি, 3.5 কেজি, 250 টাকা কেজি। 250 টাকা কেজি। 250 টাকা কেজি, মোহাম্মদী রোড। এটা কোন জায়গা থেকে আনেন এটা? এটা রাজশাহী থেকে। রাজশাহী থেকে? আচ্ছা, thank you ভাই। রাজশাহী থেকে আনছেন ভাই, 250 টাকা করে কেজি। বড় বড় মাছ। একটা 3 কেজি মাছ দেবো একটা। ওই, ভালো দেখিয়া। ডিম ছাড়া দিবা? ডিম ছাড়া, ডিম ছাড়া। ডিম হইব মনে হয়। হ্যাঁ? আসলে নি? আচ্ছা, তো ডিম কত করিয়া? 400 টাকা কেজি। না, একটু কমায় রাখো গা। না, ছোটগুলা কম আছে। ডিম ছাড়া মাছ, বড় মাছ। 400 করে কেজি। আচ্ছা, তো ঠিক আছে, একটা দেউকা। একটা দিতাম নি? তো একটা দেউকা। দেখি 400 করি একটা মাছ। ওগুলো সব ওই নাকি মাছ বেচে, এই কত মানুষ। ভাই, পরোটা কত কম ওজন আসলো? 2 কেজি 600 বাদে 2 কেজি। 3 কেজি 100 গ্রাম ভাই, 3 কেজি 100 গ্রাম। 3 কেজি 100, 100 আর বাদ দেউকা। আবার 1240। ওই মাছটা, আবার এটা ব্যাগ পাওয়া যাইব নি? 1240। শুভ সকাল, অবাক দুনিয়ায় স্বাগতম। দর্শক, আপনারা যে যেখান থেকেই দেখছেন, আমি আইজ আইছি সিলেট কাজির বাজার মাছ বাজার। তো দেখউক্কা কাজির বাজার মাছ বাজার, চলউক্কা ভিতরে ঢুকিয়া একটু দেখাই কেমন মাছ আছে। মাছ এখনো আওয়া শুরু হইছে না, আস্তে আস্তে মাছ আইব। ওই যে একটা ট্রাক, এই ট্রাকগুলা করিয়া মাছ আয় দেশের বিভিন্ন জায়গা থেকে। তো চলেন, এখন বাজে সকাল 8টা, দেখি কেমন মাছ। ওই যে তোমার সে ছোট মাছ লইয়া আইছইন, সুন্দর মাছ। এটা কিতা বিলর মাছ নি? গাঙ্গর মাছ। গাঙ্গর মাছ লইয়া আইছইন। কই থেকে লইয়া আইছইন ভাই? মাছ কই থেকে আনছইন? মাছ কার? কই থেকে আনছইন ভাই? কই থেকে আনছইন মাছ? আমার দিকে লুকা। চেঙ্গের খালের মাছ। চেঙ্গের খালের মাছ। আচ্ছা, আচ্ছা, আচ্ছা। এটা কত করি বেচতা? এটা 2000। 2000? 2000 টাকা। মানে ও দুইটা? দুইটা নিলে ওই 600 টাকা পাইব। সস্তা, 600 টাকা দুইটা। দুইটা 600 টাকা। কয় কেজি হইব? দুটো হইব 12 কেজি। দুটো 12 কেজি? 14 কেজি। আচ্ছা, আর এগুলো এনে কিতা কিতা আছে? এগুলো আছে পাঁচা, লারিয়া, হ্যাঁ। 400-500 টাকা বেশি। 400-500 টাকা বেশি। আচ্ছা, ঠিক আছে ভাই, thank you. ও দেখউক্কা, সব ইনো মাছ ব্যবসার লগে সবই জড়িত। ইনোর মাছ অনেক সস্তা। ওকে, আমরা আরো দেখি। ওকে, thank you. আরো দেখিলাই মাছ কত আছে। আস্তে আস্তে দেখো, বহুত মাছ, প্রচুর মাছ আইব আস্তে আস্তে। এখন কিতা মাছ ভাই? চাপিলা। কত করিয়া? 500 টাকা কেজি। আচ্ছা, আর এগুন মিনি মাছ। ছোট। ওই যে ওটা। পাবদা। অন্য একটা ভিড় দেখউক্কা। ইনো নিলাম চলের। দেখি আমরা কিতা মাছ আছে ইনো। ইনো কিতা মাছ ভাই? কই, বেদা, পুটি। অন্য দেখউক্কা ডাক চলের নিলাম। কই, বেদা, পুটি। বিভিন্ন ধরনের মাছ। ও ডাক, এন্ড ডাকরা 2800। তো ইনো নিলামে সব মাছ বিক্রি অই যায়। ওবায়দি দেখউক্কা রউ মাছ আইব, কাতল মাছ আইব। এনে কিতা আছে দেখি, শিং মাছ, এনে শিং আইছে, এনে শিং আইছে। 10 কেজি, 20 কেজি করি এনে নিবা গিয়া শিং মাছ। ওদিকে ওই দেখউক্কা। রউ মাছ। ওদিকে দেখাই আপনারারে। মৃগেল। কার ইটা ভাই? বড় ভাই, কত করিয়া? মৃগেল 300 টাকা কেজি। কেজি 300 টাকা মৃগেল। ইটা কত অইব ওজন একটা? 1 কেজি 800, 2 কেজি। এক একটার ওজন অইব 1 কেজি 800 থাকি 2 কেজি। এই একটা মৃগেল। ইটা সিলেটর নি? রাজশাহীর মাছ। রাজশাহীর মাছ সকাল সকাল আইছে। 300 টাকা। ম্যাক্সিমাম ডিম ছাড়া মনে হয়। কত মাছ, কি সুন্দর মাছ। সুন্দর মাছ। ওদিকে দেখাই আপনারারে, রউ মাছ দেখাই, প্রচুর রউ। ওনো দেখাই, এই যে রউ মাছ, অনেক বড় বড় রউ মাছ। রউ কত করি ভাই? 350। কয় কেজি অইব ইটা? 2.5 কেজি, 3 কেজি। 2.5 কেজি, 3 কেজি। 350। ওনি মাজন? হ্যাঁ, মাজন, ওই মাজন। এটা রাজশাহী থেকে আসে। রাজশাহী থেকে? হ্যাঁ, রাজশাহী থেকে আসে। রাজশাহী থেকে আসে। ও ভাই। আচ্ছা, আচ্ছা। কত করে গো? 350, 400, 380 দিকে। আচ্ছা, আজকে কত করে বেচে? এখন 350 দিকে। 350। দাম কমবো না বাড়বো আরো? আরো বাড়বো তো। আপনারা আর কোনটা? ওখান থেকে দিন। এগুলো আলাদা দেন। ও ভাই। 350 করে। 350। এখন কত করে? 400 করে বলতে। এটা কয় কেজি? এখন কয় কেজি? এগুলা 2.5 কেজির মতো। আর এগুলো কত কেজি? এগুলোই 2.5 কেজি। তাইলে এগুলো দাম কত? এগুলো এরকম কি করা পড়তেছে? 350। ওটা 350। এটা 400 করে। ওটা 400 আর এটা 350, একই মাছ তো। একটু দাম জিজ্ঞেস। ও ভাই, ইগু কত করিয়া? 400 করে ভাই, 350। মাছ কি ওজন সমান না বেশি? বড় মাছ। এগুন কত কেজি অইব? 2 কেজি, 3 কেজি। বাবা। কত হয়? 1620। ব্যাগ আছে নি এনো? 4 কেজি দিও, 4 কেজি। একটা 3 কেজি মাছ দেউক্কা একটা। অয়। ভালা দেখিয়া। ডিম ছাড়া দিবা? ডিম ছাড়া, ডিম ছাড়া। ডিম অইব মনে হয়। হ্যাঁ? আসলে নি? জি। আচ্ছা, তো ডিম কত করিয়া? 400 টাকা কেজি। না, একটু কমাই রাখো গা। না, ছোটগুলা কম আছে। ডিম ছাড়া মাছ, বড় মাছ। 400 করি কেজি। আচ্ছা, তো ঠিক আছে, একটা দেউক্কা। একটা দিতাম নি? তো একটা দেউক্কা। দেখি 400 করি একটা মাছ। ওগুলো সব ওই লাগিয়ে আইতে মাছ বেচে, এই কত মানুষ। ভাই, পরোটা কত কম হইতে নষ্ট? 2 কেজি 600 বাদে 3 কেজি 100 গ্রাম ভাই, 3 কেজি 100 গ্রাম। 3 কেজি 100, 100 আর বাদ দেউক্কা। আমার 1240। ওই মাছটা, আবার এটা ব্যাগ পাওয়া যাইব নি? 1240 টাকা দিয়া মাছ কিনলাম। তোমার ভাই একটু দেখাই দেন। 3 কেজি 100 গ্রাম, 3 কেজি 100 গ্রাম। যেটা মাছ কিনলাম 1240 টাকা। চ্যানেলের নাম কিতা? চ্যানেলের নাম অবাক দুনিয়া ভাই। অবাক দুনিয়া। অবাক দুনিয়া। দেখিলি ভাই, মাছটা কাটাইলেই নিয়া। আচ্ছা, এদিকে আরো মাছ আছে, আমি একটু মাছটা কাটাইতে যাই। কত করে কেজি ভাই এগুলো? হ্যাঁ? কার্পুগুলা কত করে? 200 টাকা কেজি। 200 টাকা কার্পু কেজি। আচ্ছা। সুন্দর মাছ। কোন জায়গা থেকে আইছে? তা কেশবপুর। কেশবপুর? কেশবপুর কোন জায়গা? বারোবাজার ডিস্ট্রিক্ট। হ্যাঁ? যশোর বারোবাজার। যশোর? আচ্ছা, যশোর থেকে আইছে মাছ। ঠিক আছে। মানে দেশের বিভিন্ন জায়গা থেকে মাছগুলো আয়। ছোট মাছ। ওদিকেও মাছ আছে। ভাই, চিংড়ি কত করিয়া? চিংড়ি কত করিয়া? 900 টাকা কেজি। 900 টাকা কেজি। প্রচুর মাছ, মাছের অভাব নেই। দেশি কই, এগুলা লাগে চাষের কই। কই কত করিয়া ভাই? 180। এই তো। আর এই চিংড়ি কত? চিংড়ি কত করে ভাই? ভাই, 800, 750। 800 আর 750। এই যে সাতক্ষীরা নি? জি, এগুলা সাতক্ষীরা। সাতক্ষীরা চিংড়ি। সাতক্ষীরা চিংড়ি। সব দিকে মাছ। মোটামুটি 10টার দিকে পুরো বাজার জমজমাট হয়ে যাব। বিভিন্ন ধরনের মাছ। সরপুঁটি কত করে ভাই? সরপুঁটি 200 টাকা কেজি। সরপুঁটি, তেলাপিয়া। আচ্ছা, দাম কমও আছে, পাবদা। অনেক দূর পর্যন্ত বাজার। আপনারা আমি পিছনটাও দেখাই। তা রউ মাছ কত করিয়া ভাই? 250 টাকা। ছোট ছোট মাছগুলা দাম কম। সামনে পিছনে যে বড় বড় মাছ দেখা যাচ্ছে, এগুলো আবার দাম একটু বেশি। অন্য ধরনের মাছ, এগুলো একটু বড় বড় মাছ। এগুলো কি জাত মাছ ভাই? গ্রাস কার্প। কত করিয়া বেচলা? 400। 400 টাকা কেজি নি? তো কয় কেজি হবে একটা? 5-6 কেজি, 8 কেজি, 6-7 কেজি। 400 টাকা করে কেজি। কই থেকে আইছে এই মাছ? রাজশাহীর মাছ। তো ভাইয়ে কইলা রাজশাহীর মাছ, 400 টাকা করে কেজি। আর দেখাই আপনারারে, রমজান মাস তো, ওটার লাগি একটু বাজারটা একটু দেরিতে জমে, 10টার দিকে জমে। মৃগেল কত করে ভাই? 350। ও 300 টাকা। তো বড়গুলা 350। প্রচুর মাছ। ও ভাই, এগুনটা কত করিয়া? এটা কত? এই ব্লাড কার্প। এটা মাছ? গুড়া। কত করে এটা কেজি? কেজি কত করে? 400 টাকা কেজি। গুড়া মাছ। 400 টাকা কেজি। বাইম আছে, গোয়াল আছে। ওই লগে সুরমা নদী, ওই লগে সুরমা নদী। দেখউক্কা সিলেটের সুরমা নদী সাইড হুকাইয়া কি অবস্থা অইছে। ইটা 2 মাস পরে যখন বর্ষা আইবো, তখন থই থই করবো পানি। কোনো মাছ বাছা অয়, ছোট মাছগুলা। একদম ছোট মাছ, মাছ বাছইন। ওদিকেও মাছ বাছইন, ছোট মাছ। এদিকে সুন্দর ইয়ে। না, কোনো ছোট মাছ অইলে বাছইন। এগুন কিতা বাছা লাগে? বাছিয়া পরে বেচইন। ভ্যারাইটিস। ওকে ভাই। সুন্দর। ও দেখউক্কা। ছবি তুলি। কাজির বাজার মাছ বাজার। আপনারে বাজার মানুষে মাছ লইয়া লইয়া আইরা। রউ মাছ। 300-400 টেকা করিয়া মাছ, বড় ছোট বিভিন্ন সাইজ অনুযায়ী বিক্রি অয়। ও দেখউক্কা, এই কিতা আইছে দেখাইলে একটু আপনারা আটিয়া আটিয়া। ড্রাম ভরা শিং মাছ। শিং কিলান বিক্রি অয় ভাই, কেজি হিসাবে নি? বিভিন্ন কোয়ালিটি আছে, এক এক দাম, বড়, ছোট, মাঝারি। ইটা কত? এটা আছে আপনার 220 টাকা। 220 টাকা কেজি। বাহ। তো কোন জায়গা থেকে আনছেন? ময়মনসিংহ। আচ্ছা, thank you ভাই। ময়মনসিংহ থেকে আনছেন, এক একটা এক এক রকমের দাম সাইজ অনুযায়ী। 220 টাকা। একটু বড় সাইজের দেখলাম। 2000 এটা। পাবদা মাছ জিগাইলে। পাবদা কত করি ভাই? 270। 270। পাবদা। আচ্ছা। আচ্ছা, আচ্ছা, ঠিক আছে, অসুবিধা নেই। পাবদা কত করি বেচরা? আচ্ছা, আচ্ছা, আচ্ছা। দাঁড়ান, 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 দাঁড়ান। পাবদা। দাম কম আছে সব কিছু। ও কিতা বড় ভাই নি? বড় ভাই কত করি বেচরা? পাবদা। হ্যাঁ। 250, 250। 250? 250। কোন জায়গার মাছ এটা? এটা সুনামগঞ্জের মাছ। সুনামগঞ্জের মাছ? চাষর নি? চাষর। চাষর মাছ, ফিশারি? আচ্ছা। প্রত্যেকদিন আনেন নি মাছ? হয়, প্রতিদিন। মানে বিভিন্ন জাতের মাছ না খালি পাবদা? বিভিন্ন জাতের মাছ আনেন। সুনামগঞ্জ থেকে? ময়মনসিংহ, সুনামগঞ্জ। ময়মনসিংহ, সুনামগঞ্জের মাছ। ওকে, thank you ভাই। দেখো ভাই মাছগুলা 200 টাকা, 250 টাকা মাছ। আমরা বাজার থাকি কিনি 400 টাকা, 450 টাকা করি। ওগুলো গিয়া বিক্রি হয়। আরো সামনে দেখাই আপনারারে, মাছের অভাব নাই, দেখো তা, মানুষের অভাব নাই। একটু করে আরো প্রচুর মানুষের ভিড় অইযিবো, আটা যাইতো নায়। কত মাছ দেখেন। খালি মাছ, খালি মাছ, কাতলা মাছ। কাতলাগুলা কত করি ভাই? কাতলাগুলা কত করি কেজি? 400 টাকা। কাতলা 400 টাকা। ওই যে ওটা মাছ, ওদিকে আরো আছে মাছ। ওটা আমরা বারোই যাই, দেখিয়া যেদিকেও তাকাইবা ওদিকেও মাছ। শেলি মৎস্য আড়ত। কার্পু, কার্পু কত করিয়া ভাই? 250 করিয়া কেজি। 3 কেজি, 4 কেজি হয়ে গেল। 3 কেজি, 6 কেজি ওজন। ওবা দেও, ওবা দেও, 6 কেজি না, 3 কেজি, 3.5 কেজি, 250 টাকা কেজি। 250 টাকা কেজি। 250 টাকা কেজি, মোহাম্মদী রড। এটা কোন জায়গা থেকে আনেন এটা? এটা রাজশাহী থেকে। রাজশাহী থেকে? আচ্ছা, thank you ভাই। রাজশাহী থেকে আনছেন ভাই, 250 টাকা করে কেজি। চলো গা, যাই গিয়া। কতটা পলি মাছও আছে। সুন্দর মাছ। দর্শক, ভিডিও যদি ভালা লাগে তে লাইক দিবা, আর একটা কমেন্ট করবা। তুমি কত করিয়া? 180। ওই চাষের ভাই 180। কোন জায়গা এটা? ময়মনসিংহের মাছ। ময়মনসিংহের কই 180 করি। পাঙ্গাস। এই দেখ, এদিকে দেখো না। বড় বড় কই। এটা ছবি তুলি। বড় বড় রুই কাতল। এটা 300 থাকিয়া 400, 450 পর্যন্ত সাইজ অনুযায়ী বড় বড় মাছ। সব রাজশাহীর মাছ, সব রাজশাহীর মাছ। প্রত্যেকদিন আয়নি ভাই মাছ, প্রত্যেকদিন আয় মাছ। তো এখনকার দর্শক, মাছের অভাব নাই সিলেট। আর এই কাজির বাজার দামও সস্তা। বুঝলেন? তো বড় বড় মাছ। আমার ভিডিও যদি ভালা লাগে দর্শক, লাইক করবা, কমেন্টস করবা। যাই গিয়া। আরেক বাজার থাকি আবার আরেকবার দেখাইমু। এটা কিতা মাছ বা? শিং মাছ। শিং। গোয়াল আইছে, বড় বড় গোয়াল। এটা নিলামে বিক্রি অই যিবো। বড় বড় গোয়াল। আইর বাজার। নিলামে বিক্রি অই যিবো। সবাই যাই গিয়া। ও। মাছ আর মাছ। এটা কই আর শিং। তা কত করি বেচতা? 300 টাকা কেজি। 300 টাকা কেজি? জি, জি। কই থেকে আনছেন মাছ? সুনামগঞ্জ, সুনামগঞ্জ। সুনামগঞ্জ থেকে আনছেন? জি। আচ্ছা, সুনামগঞ্জ থেকে আনছেন 300 টাকা কেজি। কই আর শিং মাছ, দেশি মাছ। কই আর শিং মাছ। এটা হাওরর নি? হাওরর মাছ, হাওরর মাছ। হাওরর মাছ। জি, হাওর। দেশি শিং মাছ। দেশি শিং, দেশি কই। ও, শিয়ানি। দেশি শিং, দেশি কই। হাওরর মাছ। অনেক সুন্দর মাছ। দাম দর বিক্রি অই যাবে একটু পরে। অন্য একটা নিলাম চলে। দেখে এখানে কিতা নিলাম চলে। কিতা নিলাম? ও, গুলশা, সরপুঁটি। ও, অনো বড় গোয়াল। বড় গোয়াল আইছে, বড় গোয়াল দেখাই ওবায়দি গিয়া। বড় গোয়াল দেখি ওবায়দি। একটু গোয়ালগুলা দেখি রে বাবাই। বড় গোয়াল। কয় কেজি হইব এটা? 5-6 কেজি। এটা কি নিলামে বিক্রি হইবে না এমনি? নিলামে। কই থাকি আইছে রে বোয়াল? বড় বড় মাছ, সুনামগঞ্জ থেকে, কত জায়গা থেকে আয়? হবিগঞ্জ, কত জায়গা থেকে আয়? সুনামগঞ্জ, হবিগঞ্জ। কত সুন্দর মাছ ওটা। ওইদিকে বিক্রি আছে। ওদিকে সরপুঁটি, বড় বড় পুঁটি, দেশি পুঁটি। ইটা ফুটা কত করি গেছে? ও মালিক। বড় ভাই, ফুটা কত করি গেছে? 250। আপনার সিলেটর নি না বাইরের? সিলেটর। সিলেটর মাছ। ছবি তুললে সমস্যা নেই? আচ্ছা, ঠিক আছে। ওই যে 250 টাকা করিয়া সিলেটর মাছ, সরপুঁটি করে বড় বড়। গোয়াল আইছে, কত গোয়াল দেখুন না। আর প্রচুর মাছ আইব, প্রচুর মাছ আইব। আর এদিকে আগো 10 কেজি, 15 কেজি মাছ আয় কিলো। দাম কেমন বড় ভাই? 1700, 1800 টাকা কেজি। 1700, 1800 টাকা কেজি, বড়গুলা। মানে মাছের দাম অনুযায়ী, মাছ অনুযায়ী দাম কেমন? ভালা নি? মাছ অনুযায়ী মোটামুটি অনেক সময়, অনেক দিন ভালো থাকে, আর অনেক দিন কমে। আচ্ছা। মাছ বেশি হলে কমে যায়। মাছ বেশি হলে দাম কমি যায়। মাছ এটা আয় কই থাকিয়া? এটা আয় আপনার সুনামগঞ্জ, হবিগঞ্জ, তারপর আপনার দিরাই, দিরাই। অনেক বিভিন্ন জায়গা থেকে আসে। বিভিন্ন জায়গা থেকে সিলেট বিভাগ থেকে আসে। সিলেট বিভাগ থেকে আসে। আচ্ছা, তো thank you ভাই। তো শুনলা যে সিলেট বিভাগ থেকে আয় মাছ অকল, বড় বড় মাছ দেখো গা। এই বড় বড় মাছ। তো ঠিক আছে দর্শক, মাছ আর আইব, ওই যে ওখানে ট্রাক লাইন ধরাই, তো একটা একটা করে নামানি হইব। ওই যে ওখানে ট্রাক মাছ নামানি হয়, ওই যে ওখানে ট্রাকে মাছ আর নামে। দেখি আমি যাই গিয়া। ও বাবা, দিতে পারবে নি, মীরা বাজার? মীরা বাজার দিতে পারবে নি? মীরা বাজার অটো রিক্সা নিয়ে যাওয়া যেত নাই। বন্দর পর্যন্ত যাওয়া যাবে মনে হয়। বন্দর? বন্দর? আচ্ছা, ঠিক আছে, দর্শক। দেখা হবে আপনার লগে আরেকদিন হয়তো হাজির বাজার। ততক্ষণ পর্যন্ত অবাক দুনিয়ার লগে থাকুন। ধন্যবাদ।